ఇళ్ల నుంచి చెత్త సేకరించి తరలించేందుకు ప్రధాన నగరాల్లో ఎలక్ట్రిక్ ఆటో, టిప్పర్ వాహనాలు వినియోగించనున్నారు. అద్దె ప్రాతిపదికన ప్రైవేటు సంస్థల నుంచి వీటిని సమీకరించేందుకు ప్రభుత్వం అనుమతించింది. విశాఖ నగరపాలక సంస్థలో 30 వాహనాలు మొదటగా సేకరించి నిర్వహించనున్నారు. విజయవాడ, గుంటూరు, నెల్లూరు, తిరుపతి, కర్నూలుతో పాటు ఇతర నగరాల్లోనూ ఈ ఆటోలు నడపనున్నారు. వైసీపీ హయాంలో పరిశుభ్ర ఆంధ్రప్రదేశ్ పేరుతో ఇళ్ల నుంచి చెత్త సేకరణకు డీజిల్ ఆటోలు నడిపి ప్రజల నుంచి వినియోగ రుసుములు వసూలు చేశారు. కానీ కూటమి ప్రభుత్వం అధికారంలోకి వచ్చాక చెత్త పన్ను రద్దు చేసింది. ఇప్పుడు 1000 కిలోల చెత్త తరలించే సామర్థ్యం గల ఈ ఆటో, టిప్పర్లు ప్రైవేటు సంస్థల నుంచి సమీకరించనున్నారు. వీటి నిర్వహణకు అయ్యే ఖర్చుని నగరపాలక సంస్థలే భరించనున్నాయి. విశాఖలో 5 ఏళ్ల పాటు 30 వాహనాల నిర్వహణకు 13.71 కోట్ల రూపాయల ఖర్చుకి నగరపాలక సంస్థకు ప్రభుత్వం పరిపాలనా ఆమోదం తెలిపింది.